সিলেটে কে এই ব্রাজিল সমর্থক? আপনারা জানেন যে আগামী 20 নভেম্বর 2022 কাতার বিশ্বকাপ পর্দা উঠবো। আপনারা জানেন যে এই বিশ্বকাপ খেলারে কেন্দ্র করিয়া ইতিমধ্যে বাংলাদেশ সহ ফুটবল প্রেমী অকলর ঢল নামছে সমগ্র বিশ্বত। আপনারা জানেন যে এই বিশ্বকাপ খেলারে কেন্দ্র করিয়া ইতিমধ্যে আমরার সিলেটর একজন, বিশেষ করি ব্রাজিল ভক্ত, তো তাইন আসলে তাইন এই পছন্দর টিমরে ইয়ে করিয়া বালা পাইয়াও তান ঘরর দেওয়ালর রং কিন্তু এই মুহূর্তে ব্রাজিলর ফ্ল্যাগ দি দেওয়া এবং সাইডে দি বাংলাদেশর পতাকাও আছে। তো আমরা এই মুহূর্তে আছি সিলেটর মাসিমপুর এলাকাত। বা এই মুহূর্তে আমরা প্রাইম সিলেট এবং সিলেট পোস্টর ফেসবুক লাইভ থাকি লগে আছি আমি মোহাম্মদ জাকির আহমদ। তো আমরা দেখতাম পারাম সেই ব্রাজিলর বাড়ি, বিশেষ করি ইতিমধ্যে ভাইরাল অইছে, সোশ্যাল মিডিয়ার মাঝে তখন বিভিন্ন ভাবে কিন্তু এটা দেখতাম পারাম। তো আমরা দেখতাম পারাম সেই ব্রাজিল সমর্থকর বাড়ি, আমরা বাংলাদেশর ফ্ল্যাগও কিন্তু আঁকা আছে এবং সাইডে দিয়া ব্রাজিলর যে ফ্ল্যাগ আছে। তো আমরা ব্রাজিলর যে সমর্থক আছইন, তানর বাড়ির সামনে দেখতাম পারাম বাংলাদেশর ফ্ল্যাগ আছে। ভাই, আপনার বাড়ি কোন সাইডে? জি, অনো মাসিমপুরো। মাসিমপুর নি? জি। আপনার কাছে কিলা লাগের? আপনে তো ব্রাজিলর জার্সি লাগাইল। জি, খুব ভালা লাগের। দীপু ভাইয়ে সবসময় অলান করে। আচ্ছা, আচ্ছা। খেলাধুলার মাঝে তানোর আগ্রহ বেশি। আচ্ছা, আচ্ছা। আর তানও ব্রাজিল সাপোর্টার, খুব ভালা। আর কেমন আশাবাদী আপনারা, কেমন আশাবাদী যে 2022 ওয়ার্ল্ড কাপও ব্রাজিলে লিড করতে পারবো বা কাপ নিতে পারবো? তো ইনশাল্লাহ এবার আশা আছে আর কিতা মনে হল্লা ব্রাজিলও নিব। আর যদি আর্জেন্টিনা নেয় কি কাপ? তো আর খেলাধুলার মাঝে তো হার জিত আছেও। আচ্ছা, আচ্ছা। তানে তানোর আশা পূরণ করছে ব্রাজিল বাড়ি। খুব সুন্দর করিয়া সাইডর দিক দিয়া বাংলাদেশর পতাকাও লাগাইছে। প্রতি বছর ওলা করে নি? ইবার করছে, আর খেলা মানে সবসময় তানোর মানে একটু পাগল, আগ্রহ। জিও, আগ্রহ বেশি। তানও ফুটবল খেলা, খুব ভালা খেলা ফুটবলার ফুটবল। তাই না? জিও। তানে আছে বাড়ি। এই মুহূর্তে আমরা দেখতাম পারাম দেশ এবং প্রবাস থাকি যারাও আমরার লগে লাইভও সংযুক্ত আছইন, প্রত্যেকরে ধন্যবাদ জানাইরাম। এবং আপনারা আপনারা কমেন্ট করি জানাউক্কা, আমরা দেখতাম চাই যে ব্রাজিলর সমর্থক অকল বেশি না আর্জেন্টিনার সমর্থক অকল অনলাইনও বেশি। আপনারা কমেন্ট করি জানাইতা পারইন যে ভাই আমি ব্রাজিলর খেলারে পছন্দ করি, সমর্থন করি, আর্জেন্টিনার খেলারে পছন্দ করি, সমর্থন করি। আমরা দেখতাম পারাম আরেকজন ভাইর কিন্তু অলরেডি আর্জেন্টিনার জার্সি আছে। আচ্ছা, ঠিক আছে। ভাই, আপনে আর্জেন্টিনার জার্সি ফিন্দা দেখতাম, তাহলে নিশ্চয় মনে অর যে আপনে আর্জেন্টিনার একজন সাপোর্টার। তো আপনার কাছে কিলা যে আগামী ওয়ার্ল্ড কাপ খেলাত কতটুকু আশাবাদী, আর্জেন্টিনায় কাপ নিব? আসলে এবারে আর্জেন্টিনার শেষ সুযোগ, যে আর্জেন্টিনা মেসিরও শেষ বিশ্বকাপ। তো আমরা 100% আশাবাদী যে আর্জেন্টিনা এবার কাপ নিবে। আর্জেন্টিনা কাপ নিব। জি। ব্রাজিল কিতা মনে করেন? ব্রাজিলও একটা ব্যালেন্স দল, মোটামুটি খারাপ না। আচ্ছা। তারাও আশাবাদী। আপনার ব্রাজিলর খেলা ভালা লাগে না? ব্রাজিলের খেলা ভালা লাগে না। ভালা লাগে না? জি না। কার খেলা বেশি ভালা লাগে? আর্জেন্টিনা। আর্জেন্টিনা। জি। মানে ব্রাজিল একদম বাজে খেলা? বাজে না, তারাও খেলে। আচ্ছা, আচ্ছা। আর্জেন্টিনা আর কি ভালো খেলে। আপনি মনে প্রাণে Argentina. G. Thank you, thank you ভাই। কে কোন দল সাপোর্ট করে? তো ব্রাজিল নাই নি? ইনো ব্রাজিল নাই? আর্জেন্টিনা। ইনো বেশিরভাগ দেখতাম পারা ছোট ছোট বাচ্চা অকল, আসলে তারা বুঝরা না আর্জেন্টিনার ব্রাজিল কিতা। মানে এই যে ফুটবল খেলার একটা উন্মাদনা, আপনারা জানেন যে ফুটবল খেলারে বাংলাদেশর মানষে এতটা ভালো পায়, এতটা ভালোবাসে যেটা কি আপনারা ভাষায় প্রকাশ করার মতো না। কেউ আর্জেন্টিনার মিছিল দিরা, কেউ ব্রাজিলর মিছিল চলের এই মুহূর্তে। তো আমরা আসলে সেই ব্রাজিল প্রেমী যে মাসিমপুরর বাসিন্দা দীপু ভাই, তো তাইন ফুটবল খেলাইন ব্রাজিলর ফ্ল্যাগ দিয়া এবং বাংলা কিন্তু লগে আছে এই ফ্ল্যাগগুলা দিয়া। আচ্ছা আঙ্কেল, আপনার নামটা কিতা কইবা নি আমরারে? হাজী শেখ মোহাম্মদ আব্দুল হান্নান। আচ্ছা, আচ্ছা, এই যে আপনার ছেলেরা ফুটবল খেলায়, ফুটবলর প্রেমরে লালন করিয়া এই আপনার বাসার মাঝে বা বাড়ির মাঝে যে ফুটবলর, ব্রাজিলর যে ফ্ল্যাগ আঁকরা, আপনার কাছে কিলান লাগে? ভালা লাগে। ভালা লাগে। আপনি নিজে কিতা চাচা সমর্থক? আমি তো সমর্থক কুনটা নাই। হ্যাঁ, আপনি ব্রাজিল, আর্জেন্টিনা না? কুনটা নাই, আমি কেউ সমর্থক না। যে ভালা খেলাইবো, মানে যে ভালা খেলাইবো, মানে আপনি জিতন নাও চাচা। ব্রাজিলর সাপোর্টার বেশি, চাচার দাবি অইলো গি, তবে ছোট ছোট যারা আছইন তারা মিছিল দিলা আর্জেন্টিনা, আমরা আর্জেন্টিনার পাইরাম। যে ফুটবলে ভালা পাইয়া আসলে দেখতা পারা মেডেলগুলা, যে এই যে এই মুহূর্তে আমরা যার বাড়িত অবস্থান কররাম, ব্রাজিলর বাড়ি, ইতিমধ্যে আপনারা নেট দুনিয়ায় নালে ভাইরাল। তো এই ব্রাজিলর বাড়ি দেখতা পারা ফুটবল আর ট্রফির অভাব নাই। তো এই আসলে বাংলাদেশর প্রত্যেকটা জায়গাত কিন্তু এই ফুটবল প্রেমী অকল আছইন এবং এই ফুটবল প্রেমী অকলর এই আবেগ অইলো গিয়া একটা খেলা, ফুটবল খেলা। ফুটবল খেলা আপনারা দেখছইন যে আমরার যদি সিলেট অঞ্চলো বিভিন্ন জায়গাত টুর্নামেন্ট খেলা হয়, মানুষর একটা উন্মাদনা আলাদা থাকে। তো এই একটা মাস বাংলাদেশ সহ অনেক দেশো। চাচা, কোন দল? আমি আর্জেন্টিনা। হ্যাঁ? আর্জেন্টিনা। আপনে চাচা ব্রাজিলর বাড়িত আইয়া সামনে আইয়া কইরা আপনে আর্জেন্টিনা। আপনে আছাউ চাচা আর্জেন্টিনা। হ্যাঁ? ব্রাজিল সমর্থন করইন না। কেনে চাচা? আমি আর্জেন্টিনা আগে থাকি করছি। আগে থাকিও? আচ্ছা, আচ্ছা, ব্রাজিলর খেলা ভালা লাগে না? ভালা লাগলে কিবা, আমরা যাই যেটা সাপোর্ট করি। আচ্ছা, আচ্ছা, আর্জেন্টিনার কার খেলা বেশি ভালা লাগে? ওই তো ভালা লাগে, মেসির খেলা ভালা লাগে। মেসির খেলা? আচ্ছা, আচ্ছা, অনেকে কয় নেইমারে ভালা খেলায় চাচা। আমরা তো মেসির খেলা ভালা লাগে। মেসির খেলা ভালা লাগে। চাচি কিতা চাচা? আমরার যে চাচি আছে। চাচি তো আর খেলা মেলাত নাই। হ্যাঁ? খেলা মেলাত নাই। আমার গেছে লাগে চাচি মনে ব্রাজিল আছে। আপনে আর্জেন্টিনা অইলে চাচি ব্রাজিল। তো আমরা আসলে সেই খেলাত আপনারা জানইন যে সমগ্র বিশ্ব কিন্তু আগামী 20 নভেম্বর অপেক্ষা করের এবং Argentina, Brazil, France, Germany, Portugal, যার যে সমর্থক আছে, তারার অপেক্ষা করের ফুটবল বিশ্ব। তো যাই হোক, আপনারারে ওটাও লাস্টে কইমু পরিশেষে। দেখউক্কা, আগামী 20 তারিখ থাকি শুরু অইবো, একটা মাস খেলা অইবো এবং এই একটা মাস 32টা টিমে অংশগ্রহণ করবো। 32টা দলর মাঝে একবারে ফাইনাল রাউন্ডো গিয়া মাত্র এক দলে ফাইনাল নিবো এবং বাকি 31টা দল বাড়ি যাইবো গিয়া। এক কথায় একজন জিতবো, যে কোনো একটা দল জিতবো। তো আপনারার গেছে অনুরোধ, যারাও আপনারা এই সমগ্র বাংলাদেশো ফুটবল উন্মাদনায় যারাও উন্মাদিত অইছইন, আপনারা দয়া করি অবশ্যই উন্মাদনা করতা, আমেজ ফুর্তি যা কিছু করার করতা, কিন্তু অবশ্যই খেয়াল রাখতা যে এই আমেজ যাতে আমার ক্ষতির কোনো কারণ না হয়, এই আমেজ যাতে আমার কোনো ভাইর লগে, কোনো আপনজনর লগে শত্রুতামি সৃষ্টি না হয়, এটা আমরা অবশ্যই খেয়াল রাখতে অইবো। বিশেষ করি আমরার যুবক যারা ভাই অকল আছইন সিলেট সহ সমগ্র বাংলাদেশো, আপনারা অউ জিনিস ফলো করবা, এই খেলারে কেন্দ্র করিয়া প্রতিহিংসা যাতে সৃষ্টি না হয়, সুন্দরভাবে এই খেলার উপভোগ করউক্কা। আর্জেন্টিনাও ভালা খেলায়, ব্রাজিলও ভালা খেলায়, সমগ্র বিশ্বে যতটা ফুটবল টিম আছে সবে ভালা খেলায় এবং শুভকামনা রইল আর্জেন্টিনা, ব্রাজিল সহ বহির্বিশ্বে যত টিম আছে, বিশেষ করি ফুটবল টিমর সবর লাগি শুভকামনা রইল। ভালা থাকবা, সুস্থ থাকবা।